नमस्कार वाल चाल सतोष का उप ने मन वितिन 24 अवर्स मन पड़ा जी पाप वे वाल मदर की बाबू पाप पुटी करेक्ट रोजल आम की सिजरीन 106 वार्ड जी अमे पाले पड़क समय में निद्रपोत समय में लेडी वे बैग दीकोनी बैग पापन दीकोनी जी मन कोत्तपेट पोलीस टीम अंत चाल एफेक्टिव मन एएसपी नचिकेत गारी आध्वर्यम वर्कआउट मोत्तम 3 टीम्स डिवाइड पापन ट्रेस जरिगिंदी अक्यूज्ड मन कस्टडी अक्यूज्ड पूर्ति विचारिस्तामु इधर फस्ट टाइम लेकिन इंतमें जरिया इलागा अवी ट्रू तेस्ट अंड वन मोर हास्पिटल एला सेक्यूरिटी उ मन की अजाइल वालू सेक्यूरिटी प्रोवाइड सो वाले एला सेक्यूरिटी इव्वाली वेतर वस्तार पोतारे का बैगलैमी वालू को अवेरने उ एलावी चेयर अभी प्ला वर्कअट इला फर्दर का जरगक चूस दी कारणपेट पोली स्टेशन पुलिस इवा बिड कंप्लीट चूसकोनी इवा दादापू 24 गंटल कॉलेज नि नागंटे जरिए इवा दादापू 1 गंटे मन ट्रेस बिड ने इवा तल्ली की चरता वालक श्रम अतं मन अंदर मैं चतल नमस्काल सो महिला वे इकड़ रोगी बंधु संचरी एवर की अन का 106 वार्डनी बिड ने ओडो पेकोनी तरवा च्याग दोसे जी क्रम में मैंने वाले सीसी कैमरा चूसी वाल ट्रेस इकडनी एलाई बस स्टा पलना बस स्टा दी अच्छी डिस्पर्स अव जी वाल ट्रेस मैडम अंदर मे कृतज्ञता मिनट टू मिनट अलर्ट उ वालू मम्मी चैतन्यवतने दी बेबी ट्रेस वाल चतने वाले कृतज्ञता राग रोज इला जरक उसे मेम मरी पटिषं चेयटों मेम पोली वारी सहकार वाल गईडी सेक्यूरी व्यवस्था उजल ग्रूप वाली मेम का मरी रक्षण कल मैं रागल रोज मेटर्निटी ब्लाक मन डेवलपते मन की इबंध रोजक याबाई की पैना मन की डेलीवरी जो है याबाई तलूल इक प्रसविस्तर वाली अड़ता वाल आसरा पुस्तकों को जो काबी मन मेम जाग्रत मरीत पटिषपर सेक्यूरिटी व्यवस्था दृढ़ चेयर मेमंदर कृषि जगह वाट मेमंदर चिंतना बट इवा जरूरी हैप्पी रेडियो फ्रीक्वेंसी टैक्स इधर मना इपड़ा आंध्र प्रदेश गवर्नमेंट कंस्थ वाल एमओई चुक वन वीक बैक कल जरिए विजयवाड़ इंस्टॉलेशन अंदी दूर इक इंस्टॉलेशन आ बैंड्स कैसे डेफिनेट मन इलांट वाट अरगटू अलाम लटल लपल्लू इकड़ वस्तु बट प्रति चेक मेम उमेन सेक्यूरिटी गार्डन बैठी जाग्रत चेयटा की प्रयत्नी तल डेफिनेट इकड़की दादापू 106 वार्डी वाट नैन वेरीफाई चे 110 मंदिर पेशेंट 110 मंदिर तलूल 110 मंदिर बिडल वाली सहाय का 110 मंदिर सहायक आड़पील वीलू एवर तालूकनी वेरीफ चेयरना कष्ट अच्छे का दारी पेटा अगर सीसी कैमरा पेटा इवा सीसी कैमरा बाग पनचे मन की इबंध लेकिन ट्रेस अड़ा रागल रोज नर्सी कुर्चोबे प्रति बिड ती बिड ती वालिदर अवना का चक्स बैठक पंपा इवा मैं प्लांसमें अलग डाक्टर ने इंचारजी बैठी वील ने तल्ली बिड एक्सप्रेस मेमईते पंपा की प्लांसा ने तरह ने मूड नई मूड ने तल्ली बिड एक्सप्रेस अच्छे मत सर पनचे मध्यान 3 बैलदेर
నేను వచ్చిన తర్వాత పొద్దున్నే 9 ఇంటికి బయలుదేరి దాదాపు 20 25 మందిని 30 మందిని మేము ఇళ్ళకి పంపిస్తాం నేను సిద్ధపడి ఉంటే వాళ్ళు 13 వెహికల్స్ ఉన్నాయి 13 లో కేవలం 6 7 మాత్రమే పని చేస్తనే 13 బండ్లు గనుక ఉంటే వీళ్ళని తొందరగా ఇంటికి పంపిస్తే ఇంత మంది క్రౌడ్ అక్కడ ఉండకుండా ఉంటదని మేము తల్లిబిడ్డ ఎక్స్‌ప్రెస్ ఓనర్స్ కూడా చెప్పాం ఆ 9 మంది డ్రైవర్ లేరు అందువల్ల వాళ్ళు కూడా చేయట్లేదు వాళ్ళు నైట్ కూడా బండ్లు ఇవ్వట్లేదు దూరం అయినా కూడా మార్చర్ల గాని లేతే కనిగిరి గుర్గాల నుంచి వచ్చే పేషెంట్లు కూడా వాళ్ళు షిఫ్ట్ చేయడానికి ఇష్టపడట్లేదు ఈ క్రమంలో తల్లిబిడ్డ ఎక్స్‌ప్రెస్ వాళ్ళతో కూడా మాట్లాడి అది కూడా పొద్దున్నే 9 ఇంటికి మొదలు పెట్టి రాత్రి 10 ఇంటి దాకా కూడా తల్లిని బిడ్డని క్షేమంగా ఇంటికి చేర్చడానికి కూడా మేము ప్రయత్నం చేస్తున్నాం ఆ ప్రయత్నంలో కొంత ఇబ్బందులు ఎదురవుతున్నాయి వాళ్ళకు కూడా మేము తెలియజేసి తల్లిబిడ్డ ఎక్స్‌ప్రెస్ ద్వారా చల్లటి వాతావరణంలో చల్లగా ఇంటికి పంపించడానికి ప్రయత్నిస్తామండి యాక్చువల్లీ ఇది ఇన్సిడెంట్ జరగంగానే మనకి మా ఎస్పీ గారు మా ఐజీ గారు దీన్ని క్లోజ్ గా మానిటర్ చేయడం జరిగింది మన కొత్తపేట ఇన్స్పెక్టర్ అన్వర్ గారి ఆధ్వర్యంలో ఒక 3 టీంలు మన ఏఎస్పీ ఈస్ట్ గారు దాన్ని మానిటర్ చేయడం జరిగింది ఇప్పుడైతే ప్రస్తుతానికి ఆమెను మన కస్టడీలోకి తీసుకొని ఉన్నాం ఆమెను ఇంకా ఇంట్రాగేట్ చేయలేదు ఇన్ డీటెయిల్ గా ఇంట్రాగేట్ చేసి అంత ముందుగానే కేసులు ఉంటే కూడా వీ డెఫినెట్లీ ఓపెన్ షీట్స్ అలా అగేన్స్ట్ చేయడమే కాకుండా ఇలాంటి వాళ్ళు ఉన్నారని కూడా మనం హాస్పిటల్ దగ్గర కూడా అంటించడం కూడా జరుగుతుంది కళ్ళంకొండ మండలంలో పిల్లల అపహరణ జరిగినప్పుడు స్వయం అక్టోబర్ 2 గారు ఎస్పీ గారు ఇక్కడికి వచ్చి జీజీహెచ్లో పిల్లల అపహరణ గురించి కాకుండా క్రైమ్ బ్రాంచ్ పోలీసులు పెడతామన్నారు ఎందుకంటే కార్యరూపం దాల్చుకోవడం కూడా కారణం క్రైమ్ బ్రాంచ్ పోలీసుని కూడా ఇక మీద నుండి ఇంకొంచెం ఎన్హాన్స్ చేస్తాం ఇప్పుడు సూపరింటెండెంట్ గారు చెప్పినట్టుగా చాలా మంచి ఐడియా చెప్పారు ఒకటే ఎగ్జిట్ రూట్ ఇచ్చి ఆ ఎగ్జిట్ రూట్ దగ్గర నర్సులు కానీ లేకుంటే డాక్టర్ని కానీ కూర్చోబెట్టించేసి వాళ్ళతో ట్యాగ్ చేయడం తర్వాత RFID ట్యాగ్లు కట్టడం ఇలాంటివి సో ఖచ్చితంగా విత్ ఇన్ అనదర్ 10-15 డేస్ ఇందులో మొత్తం అంతా కూడా ప్రతి వార్డుని కూడా మేము కూడా విజిట్ చేసి మా ఎస్పీ గారు వచ్చిన తర్వాత విజిట్ చేసిన తర్వాత మొత్తం అన్ని ఏమైతే స్ట్రీమ్ లైన్ చేయొచ్చు అన్ని స్ట్రీమ్ లైన్ చేసి సీరియస్ గా తీసుకుంటాయి ఇక మీద సూపరింటెండెంట్ గారు చెప్పినట్టుగా ఎవరు ఏ పిల్లల్ని తీసుకుపోతున్నారో వాళ్ళ బంధువులా లేకుంటే నిజంగా అఫెండరా అన్నది నిజంగా కొన్ని సందర్భాల్లో తెలుసుకోలేని పరిస్థితి కాబట్టి దాన్ని ఎలా లింకప్ చేయాలన్నది వీ విల్ హావ్ ఎ కోఆర్డినేషన్ సంయుక్తంగా కూర్చొని నెక్స్ట్ టైం విల్ ఎన్షూర్ దట్ నో సచ్ ఇన్సిడెంట్ టేక్స్ ప్లేస్ అటువంటిదైతే ఏమి రాలేదు మన దృష్టికి సోఫార్ మనకైతే ఆమెకి ఎవరైనా సహకరించారన్నది ఇంకా తెలియలేదు మనం పాప దొరకంగానే ఫస్ట్ ముందు తల్లికి అప్పచెప్పాం కీపింగ్ ఇన్ పాయింట్ ఆఫ్ వ్యూ ఆఫ్ అవర్ హెల్త్ 12 గంటల లోపలే మనం పట్టుకోవడం జరిగింది సో దానికి మనం ముందు తల్లికి చేర్చాం తల్లికి చేసిన తర్వాత ఆమెను పూర్తిగా విచారిస్తాం ఒకటే ఎగ్జిట్ ఇస్తాం ఎగ్జిట్ ఇచ్చినప్పుడు కరెక్టే మన ప్రైవేట్ సెక్యూరిటీ అజయల్ వాళ్ళు ఆల్మోస్ట్ 150 మెంబర్స్ దాకా ఉన్నారు అజయన్ గ్రూప్ మెంబర్స్ వాళ్ళని కూడా వాళ్ళు ఎవరైతే సెక్యూరిటీ ప్రొవైడ్ చేస్తున్నారో ఆయన ఇన్ఛార్జ్ని కూడా పిలిపించి వీల్ ఆల్సో ఎన్ష్యూర్ వాళ్ళని కూడా మా పోలీస్ వాళ్ళు కూడా ర్యాండమ్గా చెక్ చేయించి ఒక సిస్టమ్ కూడా పెట్టిస్తాం వాళ్ళు వాళ్ళ పాయింట్లో ఉన్నారా వాళ్ళు కరెక్ట్గా ఉన్నారా లేదా అన్నది కూడా వీల్ ఆల్సో ఎన్ష్యూర్ ఇట్ ఎందుకంటే మనకి జీజీహెచ్లో ఒక ఓపీ ఉంది అవుట్పోస్ట్ ఒకటి ఉంది సో వాళ్ళు కూడా టైఅప్ చేసి ఈ ప్రైవేట్ సెక్యూరిటీ వాళ్ళు పాయింట్లలో కరెక్ట్గా ఉంటున్నారా లేదా ఇన్ టైం ఉంటున్నారా లేదా వీళ్ళ కాదా వీళ్ళ డ్యూటీస్లో ఉంటున్నారా లేదా నెంబర్ 1 అది చెక్ చేస్తాం మన సూపరింటెండెంట్ గారితో టైఅప్ అయిపోయేసి సెకండ్ ఒక సూపరింటెండెంట్ గారు చెప్పినట్టుగా ఒక నర్సును కానీ ఒక డాక్టర్ని కానీ కూర్చోబెట్టాం అండ్ ఇప్పుడు ఒక పాప వచ్చి నేను మా పిల్లలు వచ్చి ఒక పాపను తీసుకుపోయినా కూడా పేరెంటే తీసుకుపోతుంది అని అనుకుంటాం చిన్న పిల్లలు కదా అది ఎవరికి తెలియదు సో అన్లెస్ అంటే దేర్ ఇస్ వన్ నర్స్ ఆర్ వన్ ఆ డాక్టర్ కానీ కూర్చొని ఆ టైఅప్ ఆ ట్యాగ్ చూస్తే కానీ అది మనకు తెలియదు RFID కూడా ఇమ్మీడియట్ గా విత్ ఇన్ 15-1 మంత్ లోపల డెఫినెట్లీ ఎన్షూర్ డెఫినెట్ అండి ఐడి కార్డులు కూడా ఇవ్వడం జరుగుతుంది అలానే ఇక్కడ వ్యవస్థ ఉంటే మనకి నేను చెప్పానంటే 106 దగ్గర దాదాపు 110 మంది పేషెంట్లు ఉన్నప్పుడు వాళ్ళ అటెండెంట్స్ మగవాళ్ళు కూడా బయటకు వస్తున్నారు వాళ్ళందరూ కూడా మేము లోపలికి వెళ్తామని మనం తరచూ వీళ్ళ సెక్యూరిటీ వాళ్ళతో గొడవ పెడతాం ఘర్షణ వాతావరణం కూడా అక్కడ కనబడతా ఉంది సో ఇవాళ ప్రజలు కూడా అర్థం చేసుకోవాల్సింది ఉమెన్ వార్డులో కూడా మెన్ను వెళ్ళకూడదు అలానే కొంతమంది ముసుగులు వేసుకొని వస్తారని బుర్కా వేసుకొని వస్తున్నారు కాబట్టి చెక్ చేస్తున్నారు మాకు ఇబ్బంది అని కూడా చెప్పడం జరిగింది నా ఫ్రెండ్స్ అందరూ బంధుమిత్రులందరికీ నా స్కూల్ దగ్గర